আসসালামু আলাইকুম রহমতুল্লাহ বারাকাতু। আপনারা তো দেখরা ইটা লেখা অইলো গি ব্রিটেন। অনেকে সারপ্রাইজ অইতা পারইন, যেনে ইটা মনে করবা আমরা অর্থাৎ খাবার মানে হোয়াইট চ্যাপেলর মাঝে লেখা, বাট আসলে ইটা হোয়াইট চ্যাপেলও লেখা নায়, ব্রিটেনর মাঝে লেখা নায়। ইটা অইলো গি এমন এক জাগা, আমরা লন্ডন হিথ্রো এয়ারপোর্টর ভিতরে টার্মিনাল 3-র মাঝে ব্রিটেন লেখা। আমি দেখিয়া খুব লাইক সারপ্রাইজ অই গেছি। সুবহানাল্লাহ, চিন্তা করি দেখরা নি, আমরা ব্রিটেনর নাম কোন জাগা পর্যন্ত আইছে, খালি এক জাগাত নায়, আরো কয়েক জাগাত আপনারারে আমি দেখাই। ব্রিটেনর সাইন, ওই দেখো, আরো সাইন আছে, এর বাদে ওই দেখো, আরো সাইন। সুবহানাল্লাহ। আপনারা দেখছইন ব্রিটেন একবার আমার মাথার উপরে, সুবহানাল্লাহ। খুব খুশি লাগে দেখিয়া যেনে আমরার বাঙালি নামটা, আমরার ঐতিহ্য, স্পেশালি বাঙালি অকলর লন্ডনর মাঝে যে ঐতিহ্য, ওটা কি লেখা দেখিয়া খুব ভালা লাগছে। ও দেখাই আপনারারে, তাই ইনশাআল্লাহ ও দেখতা পারবা। ঠিক অইলো গি terminal 3, Heathrow airport, বুঝছইন নি? অত সূর্য লাগি বেশি দেখতা পাররা না, জাস্ট অত থুড়া দেখছইন ইনশাআল্লাহ। বাকি তো ভালা থাকবা। ওটা আসলে প্রাউড লাগে, আমরা যেনে বাঙালি, আর আমরার জিনিস সব জাগাত আছে আলহামদুলিল্লাহ। ওকে, তো ভালা থাকবা, সবে দোয়া করবা ইনশাআল্লাহ। আসসালামু আলাইকুম। ঠিক আছে, আপনারা দেখছইন ইনশাআল্লাহ, বাঙালি নাম সব জাগাত আছে আলহামদুলিল্লাহ। আল্লাহ আমরা বাঙালি সকলরে ইউনাইটেড রাখতা, টুগেদার রাখতা, একতাবদ্ধভাবে রাখতা ইনশাআল্লাহ। দোয়া করি ওই জিনিসটা, সকল মুসলমানরে আমরা এক রাখতা, এক রাখতা, আল্লাহ আমরা সবরে ভালা রাখতা ইনশাআল্লাহ। দোয়া করবা ইনশাআল্লাহ। আসসালামু আলাইকুম। সিলেট টু লন্ডন, দেখেন শোনেন বন্ধুগণ।